နမေနိကတိကတက်တနည်းတနိုင်ကျွန်ုပ်သည်လွန်စွာစိတ်ဝင်စားဖွယ်ရာကောင်းသောဝတ္ထုတအုပ်ကိုဖတ်ရှု၍နေပါれထိုချိန်၌ကျွန်ုပ်၏ချစ်လာစွာသောမိတ်ဆွေကြီးလည်းဖြစ်၍ကျွန်ုပ်အားပညာသင်ပေးသောဆရာကြီးလည်းဖြစ်သည့်ဖိုးသူတော်ကြီးဥမေကရောက်ရှိ၍လာပါれဟေးဘာတွေများဖတ်နေတာတုံးကွာထားလိုက်စမ်းပါကွာခီးတွားရအောင်လွယ်ဤထဲအဝေးစားလေးပါလေးထည့်ပြီးလိုက်ခဲ့စမ်းပါအောင်လို့ဖိုးသူတော်ကြီးကခေါ်ပါれကျွန်ုပ်လည်းလွယ်ရည်အတွင်းသို့အင်းကြီးတစ်ထည်လုံကြီးတစ်ထည်နှင့်မျက်နှာတုပ်ပွားအပြင်ဖက်လက်ဆဝတ္ထုစာအုပ်ကိုပါထည့်၍ဖိုးသူတော်ကြီးနောက်သို့လိုက်ပါခဲ့ရပါတယ်ဖိုးသူတော်ကြီးသည်ကျွန်ုပ်အားတင်းမောစိတ်သို့ခေါ်သွားပြီးလျင်တင်းမောစိတ်၌ရောက်သည့်အခါ၌လက်ဖက်ရည်တစ်ခွက်နှင့်အကြကွေးတစ်ချောင်းဝယ်ယူ၍ကြွေးမွေးပါတယ်ထို့နောက်ဖိုးသူတော်ကြီးကဟောဟိုမှရထားတဲ့မော်တော်ကိုတွေ့တယ်မဟုတ်လားအဲ့ဒီမော်တော်နဲ့လိုက်ရမှာကွာလို့မော်တော်စင်းကိုညွှန်ပြရင်ပြောပါတယ်တင်မောနဲ့သွားမှာမဟုတ်ဘူးလားလို့ကျွန်ုပ်ကမေးရဖိုးသူတော်ကြီးကချောင်းချိုချောင်းသားတွေကိုဝင်ကျင်လို့မော်တော်စီးတာကွာလို့ဒုံးတတိကြီးပြန်၍ဖြေပါတယ်ကျွန်ုပ်လည်းစီးရမိမော်တော်ကိုလှမ်း၍ကြည့်လိုက်မိရမော်တော်ဤဥပိုင်းတွင်အလံကလေးတစ်လက်ထူ၍ထားသည့်ကိုတွေ့ရပါတယ်ထို့အပြင်တောင်ရာသာဟုသောမော်တော်ဤအမိစာတန်းကိုလည်းစေးအနှက်နှင့်ရေးထားသည့်ကိုသတိပြုမိပါတယ်ကျွန်ုပ်သည်ဤသို့လျှင်မော်တော်စီတို့ငေးမောကြည့်ရှုနေသည့်အချိန်၌ပင်ဖိုးသူတော်ကြီးသည်ကျွန်ုပ်၏အနီးမှထွက်သွားပြီးလျှင်မော်တော်သမားများအားထွက်တော်မလားလို့လှမ်းဩ၍မေးပါတယ်မော်တော်သမားများကလည်းထွက်တော်မယ်ပြောလို့ပြန်၍ဩပါတယ်ဖိုးသူတော်ကြီးသည်ကျွန်ုပ်ထံသို့ပြန်လာပြီးလျှင်လာဟိသွားကြရအောင်လို့ဆိုကာကွန်းရဆိုင်သို့ဝင်၍ကျွန်ုပ်အတွက် secret တပူးနှင့်မီးကျစ်တစ်လုံးဝယ်ယူပေးပါတယ်ထို့နောက်ကျွန်ုပ်တို့မော်တော်ပေါ်သို့တက်ကြရပါတယ်မော်တော်ပေါ်တွင်ကခီးတဲ့အချိုးနှင့်ကုန်ပစ္စည်းများကိုတွေ့ရပါတယ်ဖိုးသူတော်ကြီးသည်မော်တော်ဥပိုင်းတွင်ရှိသောနေရာလွတ်ကလေး၌တွားရောက်၍ထိုင်ပါれထိုအခါမော်တာမစူကာနီကောရေပတ်ကျိုးချီလုပ်သောလူငယ်ကလေးကဖိုးသူတော်ကြီးဒီနေရာမှာမထိုင်မှနဲ့မော်တော်ပိုင်ရှင်ပါလာတယ်သူထိုင်မှုတီးတန့်ဖယ်ထားတဲ့နေရာလို့မာကျောစွာပြောသဖြင့်ဖိုးသူတော်ကြီးသည်နေရာမှဖယ်ပေးလိုက်ပါれထို့နောက်ဖိုးသူတော်ကြီးသည်လွန်စွာချောင်ကျသောနေရာကလေးတွင်တွား၍ထိုင်သဖြင့်ကျွန်ုပ်လည်း၎င်း၏အနီးသို့တွား၍ထိုင်ရပါれထိုအချိန်၌ပင်မော်တော်သည်စတင်ဆက်နိုး၍ကမ်းမခွာပါれဖိုးသူတော်ကြီးကကွန်ဘူးကိုထုတ်၍ကွန်ဝါရင်အနီးရှိလွန်စွာအသားမဲသောလူကြီးအားနမဲဘလို့ခေါ်တယ်လဲလို့မေးလိုက်ရာမောင်ဖြူလို့ထိုသူကြီးကပြောသဖြင့်ကျွန်ုပ်မှပြုံးမိပါれမေးလိုက်တဲ့အသားနမဲကတော့မောင်ဖြူတဲ့တကယ်လဲစန့်ကျင်ဘက်ကြီးဖြစ်နေပါလားမှန်စံလက္ခဏာလို့ဆိုကထိုလူကြီးလက်ဖွားကိုဆွဲယူကလက္ခဏာဖတ်ပါれဖိုးသူတော်ကြီးလက္ခဏာဖတ်ပုံမှာကြားရသူအဖို့လွန်စွာရေမောပွေကောင်းလှပါတယ်၎င်း၏ဟောပုံပြောပုံမှာခရီးရည်သွန်တကဲ့သို့ရှိပါတယ်တစ်ဖက်လူကမဟုတ်ဘူးဟုတ်တယ်ပြန်၍ပြောခွင့်မပြုတော့ဘဲ၎င်းကကြီးဇက်တိုက်ဟောပါတယ်ဥပမာအားဖြင့်ဆိုလေဤသို့ဖြစ်ပါတယ်နမေကမောင်ဖြူဆိုတော့အသားရောင်နဲ့စန့်ကျင်ဘက်ကြီးဖြစ်နေပြီအိမ်တော်ကြီးမှနှက်ခွားဖြစ်တတ်တယ်မဟုတ်မှလွယ်ရောကို့လူမယားနှစ်ယောက်နဲ့ထင်ပါရဲ့ဟဲ့ဟဲ့ပြီးတော့သားသမီးတွေကတဲပြီးဒုက္ခပေးပါလားအိမ်နီးချင်းတွေနဲ့လည်းမတဲဘဲကိုစီးပွားလဲပြည့်တင်းသလောက်ပြည့်ပြီးကုန်တင်းသလောက်ကုန်နေပြီပဲပြီးခဲ့တဲ့နှစ်တုန်းကအတော်ကိုမမာခဲ့တာပဲတေပြီးလို့အောင်းမေးရတယ်ဆရာတော်နှစ်ယောက်ပြောင်းပြီးကူးခဲ့ရတာအခုတော့မရင်ငယ်ကလည်းထွက်သွားပြီကိုဒီတော့မှမရကြီးအိမ်ကိုပြန်တက်မလို့ပဲကိုလူကြီးကလူလေကြီးပဲလောင်းကစားနဲ့အတောက်စားကလည်းဖတ်လိုက်သေးတကူအမှန်အမှုဖြစ်လို့အချုပ်တော်ခံခဲ့ရသေးတာပဲလို့ဖိုးသူတော်ကြီးဟောပြောပုံမှာဤသို့ဖြစ်ပါတယ်အဟောခံရသောမောင်ဖြူဆိုသည့်လူကြီးကလည်းဟုတ်ကဲ့ဟုတ်ပါတယ်သွေးထအောင်မှန်တယ်ဆိုတာဒါမျိုးပါပဲကြောက်ဖို့ကောင်းအောင်မင်းမှန်ပါတယ်ဗျာတိနေတဲ့အတိုင်းပါပဲဖះဖះနောက်ကျောင်းတွေတော်ပါတော့ခမားဟူ၍ပင်တောင်းမှန်ယူရောက်အောင်မှန်ကန်ပါတယ်ထိုအခါဖိုးသူတော်ကြီးအနီးသို့လူများဝိုင်းအောင်၍လာပါတယ်သူထက်ငါတိုးဝေးကြကုန်ပါတယ်အရင်ကြည့်ပေးပါငါ့ကိုအရင်ကြည့်ပေးပါနဲ့လက်ဖွားများထိုးပြကြကုန်ပါလေဖိုးသူတော်ကြီးလည်းညင်းညူခြင်းမရှိပဲတယောက်ပြီးတယောက်လက္ခဏာဖတ်ပေးပါလေထိုအခါမော်တော်ဤဥကန်းတွင်ကော်စောကိုခင်း၍ခေါင်းကလေးနှလုံးကိုဆင့်ကအခန်းသားလိုက်ပါလာသောမော်တော်ပိုင်ရှင်ဆိုသည့်လူဝါကြီးကလည်းမယိုးမယော့ဖြစ်၍လာပါれ၎င်းသည်ဖိုးသူတော်ကြီးထံ၌လက္ခဏာကြည့်လို့စိတ်များတဖွာဖွာဖြစ်ပေါ်လျက်ရှိကြောင်း၎င်း၏မျက်နှာကိုမြင်ယုံနှင့်ပင်သိသာလှပါれနောက်ဆုံးတွင်မော်တော်ပိုင်ရှင်လူဝါကြီးသည်ဖိုးသူတော်ကြီးရှိရာသို့ကိုယ်တိုင်ထ၍လာပြီးလျှင်
ဖိုးသူတော်ကြီးရဲ့ကျွန်တော်ကိုလည်းလက္ခဏာကြည့်ပေးစမ်းမှာဗျာလို့ဆိုကလကောင်းကြီးနေရာသို့ပြင်၍သွားပါတယ်ဖိုးသူတော်ကြီးလည်းလိုက်ပါ၍သွားပါတယ်ကိုဇောဘော်တွင်အခမ်းအနားထိုင်ပါတယ်ကျွန်တော်ကိုမူတတိမြမရပါဘူးကျွန်တော်ဒီဖိုးသူတော်ကြီးအားကြိတ်၍ဓောပွားနေမိပါတယ်ဖိုးသူတော်ကြီးဒီမော်တော်ပိုင်ရှင်လူဝါကြီးလော်ဝါကိုဆွဲယူ၍ ကိုလူကတော့မဟုတ်တာတော့တော်တော်လုပ်တဲ့လူပဲကိုလူထောင်နာတဲ့မော်တော်ကလည်းပတ်စံတော့ရပါရဲ့သူများစားဖို့ဖြစ်နေတာကိုကိုလူကနွားလိုယုံပြီးသူများကိုလွတ်ကျွေးနေတာပဲလို့ပြောလိုက်ရာမော်တော်ပိုင်ရှင်လူဝါကြီးသည်ဟုတ်ပါတယ်ခင်ဗျာအတိုးနဲ့ငွေယူပြီးမော်တော်ထောင်နာတာဆိုတော့ရှားသမားရဲ့အားလုံးကိုအတိုးဆက်နေရပါတယ်တပြားအမှမစားရပါဘူးနွားလိုယုံပြီးကျွေးရှင်ကိုပေးနေရတာပါပဲကျွန်တော်လုတ်ခဲ့သမျှအလ
ลูกอาจีดีพอดูรอจีเชยในจงจงกลิ่นทายวีต้องมาเลยทุกข์ข้าพอดูรอจีก็สับปีเล่ห์เข้าไปไหมบาร์วีเลี้ยงไหมบาร์วีกายไหมสุดาเล่เปียบไหมทับไปไหมจงยาวเน่จอลีขนาดสั้นเลยเอาไหมลูกสุก้าพอดูรอจีดีเปล่าเล่นไหนวีเลี้ยช้าก้าจอสั้นวีนี่บาร์เลยทุกข์ข้ามาต่อไปเชยเล่ละก้อนอีเดเป้สุการีเลี้ยงก็ขอวีให้มองอยู่ที่กูลาวีพอดูรอจีก็ในเบี้ยมากว่าลูกสุดเป็น ซ้อๆกับพอดูรอจีอาหม่อมมาจ้าหม่อมทุกข์ก็ต้องหม่อมอยู่สุดที่สุการีเลี้ยดีพอดูรอจีอาลายอยู่ในเบียบาร์เลยจนเอาอีสิ่งไหนมูพอดูรอจีก็เส้นจานี่เลยจ้างามารอไทม์มูเนียร์ร้องกังกังไม่ยากดีบุลูด้วยมีบาร์เลยทุกข์ข้ามาเป็นพอดูรอจีก็มาต่อไปเส้นลูกอาจีก็ฮ่าฮ่ามาสับปะนี่เด็ดจุดไปกูขอไล่เสียมาลูกเสียใครมาเลยจนเอาเลยพอดูรอจีเปล่าไล่แตงกูจ้าเลยยาบาร์เลย ตัวอย่างหนึ่งมาจ้าจี้ยังสั่งวิสับเพียงแค่วินิบาร์เลยทุกข์ข้ามอตโต้ไปเส้นลูกอาจีก็จะโน้อาลักเอาดีวิเคราะห์บาร์เลยที่มาโกลูพูดดูดีข้อนี้เดี๋ยวลูแสงวิเปียบาร์เลยจะโน้เลยท้ายวิตัวก็พูดดูดีนี่เนี่ยทั้งวิยาบาร์เลยพูดดูดีก็จะโน้อากูรู้ยังยังจะตัวบ้ามาบุเน ฮอลี่ตัวยาจะมอตโต้ไปเสียงก็จุ่มมาบ้าลูจะโน้ตัวทำไมสักคนไล่เสียงกูบ้าตะขาเร่ทุ่งไล่บ้าเลยทุ่งน่ะพูดดูดีมอตโต้ไปเสียงลูกอาจีอาสั่นเลยวิฮอบิโอจีจูบีเลยเสียเรียเชียงกูเป็นหนุ่มยาเปียวสูบีบ้าเลยอีโดนี่มีมอตโต้ปนัยแต่ตอนแต่ไล่ปากเงี้ยยาอยู่มีอะไรก็ยาสากูเป็นมอตโต้ไปเสียงยี่แถมมาสาตัวยาบ้าเลย เอาตัวยาตัวขาพอดูรอจีก็กูรู้เนี่ยยาเจียนกูรู้กูไม่ขอรู้จะมีตัวนี้เดี๋ยวมาหูลาลูไม่บาดเลยถ้าบอกพอดูรอจีเย่พับพี่ลูกเช็คเช็คมาขอลาเลยลูกจะโน้กับเช็คเช็คเปลี่ยนวิไม่เลยยาที่ลูกกว่าสู้ๆกันงั้นกูมาอีจอยเนี่ยมองทุกเรื่องกลุ่มลูกนี่ขันจริงลูกกว่างั้นนามาไม่สิ้นเดือนสุดตัวกูขอวิเคราะห์ลูกไปพิจารณาดูลูกพอดูรอจีก็เปลี่ยนวิเปลี่ยนบาดเลย เอาไปรอบยามอตโต้ไปเส้นจีกูมาหูด่าตัวเราเดือดรูเบลูฮอลไลตีเดมหูลาเอ็ดอาพากูเปล่าเลยลูจะโน้กามีเลยยามีสิ่งจะจีจามากกว่าตู้มอตโต้นั่นเองก็เลยต้องยาซาเรกว่าสี่เดือดเราเดือดลงเงาฮะต้องเนี่ยบลูปัตยามาดองกว่าตัวตัวกูมันนิสัยเด่นนั่นเองกูไม่ท่าได้เว่ยถ้าเจ้าตัวตัวมหูก้าหูก้าเราเดือดรูรูเปล่าไรตาบอลูพูดดูรอจีก้าพี่บาร์เลยถ้าบาร์รอบยา มอตโต้ไปเส้นนี้กูพูดดูรอจีก้าฮอดีเดมหูละขมิ้งก้าปัสสันโนยาบาร์เอตุมีอาบูพี่นี่เดสุดาลีลูจะโน้กับเปล่าเลยยาพูดดูรอจีดีถ้าก้าตัวจีด้ากว่ามอตโต้นั่นเองก้าหน้าพี่นี่เดหน้าสุดาตุดบาร์ตัวลูลูยาร์เดตัดวัดมีมหูละกว่าลูเปล่าเลยเอ้ากูน้ำเลยบูบีบลูก้าบลูหน้าพี่ตัวยาร์ดาดงตัวนี้ลีบาร์ลีเปล่าเปล่าจะมาองลูจะโน้กับไม่เลยยาเอ้ยอันนี้ตัวนี้ลีเทมัตเอาองกว่าตุก้าเลยมาสู้บู ใช้กันน้องพี่มาหูดาวมาถึงตลอดตัวมาในที่ที่รู้กว่าก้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 าสุ่ยงานกันนะซาซาเจเจียสุ่ยเช่ากันนะท่าท่าเดเดน่าสุ่ยลีกันนะท่าท่าเดเดน่าสุ่ยคนนี้กันนะป้าป้าบ้าบ้ามาสุ่ยตีกันนะชายาลาวาท่าสุ่ยวัวสวยยาอินเย็บเป็นสุ่ยตรงกันนะตาฮานเนฮัทูสุ่ยนี่กันนะอายตัววิทูยิ่งจะลงนิดเดียวสังเกต ถ้าช่างเงินถ้าช่างเงินเราไปเอากันมีวุ้นเส้าสีทูเนี่ยอีอูนีเอโอซาเร่ตระรี่อารมณ์ก็สิ่งนั้นลูกมาทายาเร่กว่า
Adido, touching in the mego, Adi canani, puebi, doyare. Canani, tola, roma, shine, sayare. Shade a piga, de juni, the conlo corre. A gonzo me, ne juni, a colo corre. Turia a gonzo. Don't juni, chinde pite, gaunabe. Li juni, quilo corre. Tessa she did the volube a pitade. A gonde maro mabarobu. Na juni, noalu a piare. Duduba a juzo on tatabe. Go to a doma gomu. Chow juni, mielu a piare. A name in a yabu. Be loa lo shani yare. Quane juni, sen lo a piare. Kangane the boro shide, ni guide. Donya juni, latalu a piare. Magamu. Eddie. Macambuluro, Masuna mu, Namebia line, Gibo atte, K, the Bobabi lahu, Shiliazo, Shimbiabare. Toka, Chanoga. Sosoga, Ududoji, Tokere, Tauyazure, Tauyazazure, Madonna Mego, Topiaba, Ulu, Sutapin, Poduroji, Alba, and Topiabare. Todo Topiabi now, Podurojiga, Tauyazazurago, Canampoilani, Chocette Yare, Qua. Erago, Shine sighing, Ajunem Hola. Nga suro, nuabo gualu, biobare. Genole, kadigata nindo, puduroji tama, nemene patato, kadigata nili kugu, mata la mi barode, tabi tata, kamataga. Tate de miye pondu. Genodi, soya yashi pi, a mu tansinga, pene banshi, mugli de murin, tawin jage bubare. To murin, tawin jazin and twin. To mudu, mimicho to uni, a chansayu, pompa kaya bade. To do, pompa kaya. The migli to tonga gavade. Genoi amima, ui hu ye pia. Geno the mile amigo, ichipo, kameko gavade. Geno di, midi logo, lodi pisi. Change in sasa, loda do, the boshi bade. To yadu, genoi zanimamu, change sa jimashiba. Lochin digo, so yu yi, loda some pibade. Genoma, a soya ayashi to uda pivi. Gondeka, she gong she be lame. Do yadwin, muiji yamu, jojwe wawa, she ladi maho. Genoi zanima mu. Miba miatama, onjamia, mado gamia nidagua, sanzet loma, muiyaga di pia. Laganga, muiji ya, genota tadi who soya ba lame. The migli ichipo, seran yo don nai, genoi mimaga, genoa, a low toy, sanzago, usanga, puza dojang, a loma toke yabade. Tamile ichibo di, seran pido, not so nidwin, pibi di ne de bayne, tangaje miane do, double yak twakebare. To double mia yado ka night, tamile di, genoa, double miago, la vi piabare. Double susubao, sangabong and shibare. Teddy, Eddie double nu dega, Teddy a chason double the bongo, juiba alu, tamigliga, piobare. To jong, genole, double miago, to ku jin jiwi, a chason pondo bongo, juibi laibare. To Boma, only at the Chandedwin, Jaitado Bom Pibade. Omin the Bing out, Jiganza Ladwin, the meagly tiny door Bom Pibade. The me, Teddy Garo, Dibongo, Jaiso Melu, Genoga Biolaya, the me, Genoa, Bibi Papade. The meal, Dibongo, Jaiso Me, Drilla, Horima, Kelly and Matara. Teddy Ned the me, a Jaisin Dude. Now Bido, Dibongo, D. Diamantabu. But Gisiago, Cizine, Pondu, Yigame, Teddy, Lu, the Migli, Ichipuga, Piovare. Toka, Genoga, Gauna, what me, Tomuma, Gongo, but Gisia, Ujo Lime Hola. Tugo, Pondu, Suebo, Alima, Bolu, Piolata Pin, the Migli, Ichipudi, Mahobu, Teddy, Timuma, Sia, Ujo Langa, Tovare. Ujo Langa, Piami, Chituya, but Gisia, Dio, she did it, Ella, Badule, Sodo. The middle and shigo, Labi lago nida and yaulare, Poduroji, Tunamega, Ueyare, Tuniraga, Sasan Hubaga, Taya Gonzure, Chanjare, Yagogli, Hubabe, Teddy, Eriga, Pony Jonah Jama Nide Pony Jawinega, Siepegli, Kurema, Tusuera, Bajigari, Leside, Sigaro, Dojide, Ponduri, Bari Jaro, Ucho Lanta, Kaune Elu, Ucho Lanko, and Nga, Piora Alu, the Migli, Ichibuga, Piobare. Toka, Genoga. The me the voting abagwe, but Giswega, Balaujaja, Teddy Biba, Melu, Piola Bare. Tojang, the me lady, to eat a bongo, Poduroji are ayu, Pondu Sweka and Lai Bare. We long shadow kickabin, the me lady, Pondu Swegama, don't down tea, be yabare. Poduroji, a chain allow you, Swebare.
ซวยบีอยู่ปงดูปจีกาโกลาอยู่อัตโตอคานัยตะมีเลอิชิโบตีวันตาลงอยู่คงอยู่ท่าบาร์เลยปงมาล้นซัวตูบาร์เลยล้นซัวมาเลยอัตเตอเวมาร์เลยอัตูตะเพียงเมียนลงมาอย่างเต้าอยู่อัตเตอเวนีบาร์เลยเช้าหน้ามาสีกันอัศม่าสีดีเล่าอยู่นี่ดีหูเป็นเทียบาร์เลยทุกอย่างจะโนกูรันอุดูรออุยยาพอดูรอจีเอปงดูสวยกันต้องนอนไปยาระเนบาร์ดีเรียบพี่นายต้องได้เล่าไปดีมาร์เลย ต้องได้เล่าไปมาแต่ไม่ยอมเอารูปยอมไม่บาร์เลยตัวอย่างนี้ต้องมีเลยอีกชิบูกะปงอารอลงก้าวมาเลยถ้าไม่พูดดูโรจิกะเต็มบีเจจิดาเบพูดดูโรสุราลอบามจียาบุลีคู่โรลอบาจีเลียดามาพยาบาลเนรอลุยันด้วยบาร์เลยทุกข้าพูดดูโรจิอุยยากะรู้เอารูสุรากูลอบาจีเดทเอมาเทวันเนตังเอมาเอารูปยันวิพีบาร์เลยจะโน้ดี ตัวพงศ์นี่จะมาเสียเปียเทือนนี่ดอกพูดดูดีตัวเบี้ยจังอีเมียที่ปีจีนยากูแต่จวนนี่ยาบาลเองเส้นสามีบาลเลยเอ็งดูยาวลาดอเอเดียมีดีทัวพูดดูดีเยสุดอกปงดูปีจีกาโกจีบีเลยเอ็งว่าจีนชิมูจีมีปิวจากูมาเลยอีดูพี่นี่ละเกียตมีเลยอีเชปูดียังงงตะกุดมาพยายามดอกนี่ดูยาวลาบาลเลยตมีเลยเลยพัวเวส่งเวจุยทับปูมามีอาจจะใช่บาลเลย ทับปงมีอาจจะเอาข้าในจะเอาทับปงมีอาโกไปกับเดรีที่เท่ากับกองทัพทับปงอยู่ไปหรือเปล่าเปล่ามาเลยจะเอาเลยทับปงมองมีอาจจะอันนั้นมาใจส่งทับปงทับปงอยู่ไปเลยบาร์เลยจะมีเลยอีเชปูกาเลยทูทับปงอยู่จีบีเลยฮอร์รี่เท่านั้นมาแค่ลินเนชิตาระด้วยละจะมีอยู่ท่าระเดรีเนี่ยจะมีเนี่ยใจเช่นดูเลยที่ทับปงอยู่ที่ใจมาทับอุ้ยอุ้ยอาจีโกปงดูยี่ใครอุ้มเอลูเปล่าบาร์เลย ทุนเอาตมีเลยอิเชโบดีตุยเว่เวส่งเนี่ยทับปงอูพอดูโรจีอุยยาปงดูยี่ใครไล่ปาร์เลยอุยยาดีทุบปงดูโกปงดูยี่กาพี่งวยงาต้องเต้ามาเลยอิเชโบยมีเงินดีเส้นนักก็เพียวยงวยงาต้องพี่ยามีเลยพอดูโรจีอาปงดูยี่กาไปไล่ปาร์เลยพอดูโรจีดีทุบปงด้วยเช่นตลาดอยู่ยี่สวยปาร์เลยปงดูยี่บีเลยลาวยอัตโตขานัยจะโนดีทุบปงอูจีอยู่เนี่ยใช่ตัวจ่ายปาร์เลย ปงดูมาลงจอดลายลงจอดมาแต่เวมาเลยพอวิสุอันนั้นจีพิงปงกูยิ่งโตเลยทุนนั้นมาอนุยิ่งมีมีคุยวิปัญญาตาปะปะยิ่งสวยท่าโตจังสีท่าโตวิสุนี่มาตัวเบกันยิ่งจีจีลาวอ่ะเส้นนี้มาชาชีนี่บาร์เลยทุกจังจะโนก้าพอดูโรจีเอ้กำไรเด็ดเลยอ่ะเบียงาต้องสูระเนบาร์ดีเลยงาตินเราไปมาตินโตเลยเมลูพยามีเลยอ่ะแต่มีเลยอีกชิบูกามู พูดดูโรจิกาปจีเลียเตะก้าวหน้าไปท่าไปไม่ลบาติจีดาไปภาษาอังกฤษยันต้องโนราไปลูกไม่น่ากูไม่เว้ยพี่บาร์เลยลูกเอลูกยูรากูลบาจีเดียเทมาเทียบูตั้งเงี้ยมาเองงาลูกจังงาเสียโรจิเลยส่งลูกอเดียค่ะส่งงานทัดเดลีเอรากูลบาจีเดียเทเทย์ตั้งเงี้ยมาเงี้ยอู้กูสาวทูจ้าตัวเลยไหมปีโดโคยูดามาโมโหไปนู้นนับไปจีนเนี่ยอังพี่บีอยู่จ้าด่าเลยลูกพูดดูโรจิกาพี่บีพี่ชาบาร์เลยทูเทมาปูบา ตมีเลอิเชโบเลวิซาเบยากเกบาร์เลทูเบเวสองเนี่ยปงจีโกเลมินดูปองดีชิมอนจากูมาเลปจีเซียมิอาโซเลทูนิตาจากูมาเลทูปงโกจีบิดอปจีเซียมิอาดีพูดดูโรจีแทนไม่เสียงตัวจากูมาเลตมีเลอิเชโบดีมหาวิซาดังโกตันเนบีพิบาร์เลนาวสองเนี่ยมหาวิซาดังเอามีเวมหาวิซาเบโกยากเกบีพิบาร์เลจะโนดูมิตาจูต้องยาวสโลนร้อนร้อนมาพิอชินจาบาร์เล ทุกเช่นนี้เลยตมีเลดีพูดว่าส่งเนี่ยทับปงยี่เปียมาเลยทับปงมีอาญาตัวข้าจะโน้อาลายอยู่ยี่ใครเปียมาเลยจะโน้เลยยี่ยาเปียมาเลยจะโน้ยี่เปียไล่ตัวปงมาตมีเลใจตัวปงมีพี่นี่มาเลยตมีเลดีทุบปงอูกันวิพูดดูโรจีอาซีเจพิงปงดูปจีกาเยี่ยใครมีอูเปียเปียมาเลยพูดดูโรจีเจ้าละตัวข้าในซีเจปงดูยี่ส่วนอันนั้นมาเลย ทุกข้าพูดดูโรจีกะตมีเลมหาวิชาเผยวิสุงพิงใจท้าดอปงกูจีวิปจีเยก้าจะตั้งไปยามีหูเปล่าบาร์เลยจะโนโยจะโนยสันนิเดก้าบาตมีเอตมีเสฉันตามเอส่วนอะไรบาลูใจโตมาเลยทุกข้าพูดดูโรจีอาปงยี่เอ็นไปไล่เปียมาเลยพูดดูโรจีดีทุบปงกูสังอาเย็นเอปีจีลาเกบาร์เลยทุบปงมาจะเข็นยี่เกดอนปงนับปงทับเป็นปงยี่เก้ามาเลยปงยี่เลยแต่เวมาเลย จะโน้ดีทุบปงโอจีบีนาวกำไรเดาพูดดีโรจีเอ๋บรรลุลบีจะเล่าแต่นี่ได้ดงที่บ่งหาจะเต็มหอบุเสด็จมาเกิดแต่มาเลยพิอาลูเปล่าบาร์เลย
ตัวอย่างหนึ่งจะโน้ยตมีเลยอีเชปโอกามูผู้ดูดอจีก้าลอบากูมาตั้งไหนมูต้องต้องงานงานต้องงานต้องงานนี่จะเตยผู้ดูดอลอบาอัตโนมัติไหนมาลาลูเปียวบาร์เลยทุกข้าผู้ดูดอจีก้าที่มาตั้งเงี้ยมายิงเงาดูเสียดเอาด่าฮะลอบาจีเดียมหอบุโนซาลาลูซาเจียท้าบีชาร์ฮะลอบาจีเดียมหอบุลูเอชเดียตัวพี่เดอคู่เล่จู่มางวยลูเร่งวยลูลูงวยชาร์เร่ลอบาจีเดียมเปียวบาร์เนลูเปียวยี่เปียนว่าบาร์เร่ ข้าวหน้าด้วยงาผู้ดูดอจีโกมาด้วยยาโรบาข้าร้ายลาบีลาเกสังขันยาวลาเด็ดตัวผู้ดูดอจีดียาวมาลาโรบาตมีเย่ผู้ดูดอจีโกมาด้วยดาจาวีกว่าสังขันเอามาลาโรบาลาลูจะนกกาเปียวเลยยาตมีเล่อิชิปโอกาเทรีเย่ตมีรูปไปเลยเดียภาษาหนุ่ยกาเนม่ามาเนเบที่ภาษาหนุ่ยเนี่ยผู้ดูดอจีลูทวบีมาจีมังเงเนไม่มาจูบีลามาเปียวในมาบุเทรีเย่หูเปียวกาจีเวนีบาร์เล อัฐบาอภิเษกมีอภิบาบีนาวตอนนี้ข้าจะรอข้าในจะโน้ดีจะโน้ดูในทายามยุคเลยล้วนรัวมาส่งพิจารณาวิล้วนรัวมาเลยข้างโน้ตายากงสุดีจวักเลี้ยงเจ้าตัวบาร์เลยทุกตัวเจ้าตัวยาตัวกิสามาสันสบากิสาตัวพิบาร์เลยทุกอย่างด้วยตัวเจ้าตัวที่นี่จะเป็นเนี่ยช่วงเมื่อนิยานี่ตัวเลี้ยงยากูตัวยาบาร์เลย จะโน้ดีทุกพงศ์ที่จ้างดูตัวยาวก้าเสียรอ้าหุ่ยพี่บาร์เลยทุนเอาเสียรอพยาที่ว่ามาบจีสวดเดอุ้ยยาสุดเดอผู้ดูดีจะพาสีเดมหูลาลูชาวท่าไม่มีอะไรยาเสียรอก้าหูดาบอดกายเฮ้หูมามีเนียร์เสียคลีฮะตุนิกเอบูเดเสียคลีโบฮอดีจ้องฮะตุสาวปีตัวละจ้องอ่ะพิจารณ์มลุพินิบีสวากาเสียรอสามบีไนมูตุกาสัตติธรรมที่เอาเย่ปงดูกูสวยลุยอะไรงวยดีเน ฮอดีจังสาวบีเกล่าคนนี้เราชิบาบีสวาเลก้าแลนุ่ยเล่เช่าลูกเราไม่ยาบ้าวตัวก็อดีตเศรษฐีเอตมีปงูทุเรียเจนยีเร่ราคาเนี่ยฮอดีจวาแลงูเพียงเกล่ากำลังเจ้าตาลีเวบีแลกเงเกล่าฮีงาตองกงเนี่ยเร่คู่ดอกเชิงกวดีมีชีดอบูซีมินาบีโนนีดอบีฮีปีดอกเปียวเมตกาเย่ทุยวากาเซียเร่เอ้กวยราคาตลีมีดาจูรชูงาจาเร่ เจ้าหน้าก็รอเลี้ยงเจ้าอย่างว่าเราบอกไว้ลูกไก่มาเก่าเนี่ยมีตาสุก้าอันนี้ใช่มาช่วยเวลูยาเลยลูกไก่เก่าเนี่ยขาเปียนเสบอกไว้อันนี้เราทุยว่ามาอันนี้เป็นเจ้าเรศุระมาพี่นายโนบุอันนี้ใช่พี่ปวดด้วยตู้มาห้อยาพี่ยาสียงยาติงด้วยยาเนี่ยพ่อพ่อกูมองนี่ได้ไว้กว่าปีโร่งวยจะติงเลยตู้กูได้มาดีได้กว่าอันนี้งวยจะติงอะไรสันสันจะที่ปงกูปงดูช่วยลูยาเรงวยกว่าลูไม่โดนมือบาร์เลย ทุกข้าในจโนก้าเสียงพี่ไม่โดนมือเลยสันสัตติสุระชาติมหูบาบูพี่อาจะพี่โดนบาบูพี่อันนี้ผู้ดูดอจีก้าที่พี่โดนตมีเย่ปงูปงูต้องก้าสวยบูบาร์เลยตู้คู่เป็นมาเลยพี่อาลูไม่เลยยาเสียรอก้าลงโต้เลยปงูบาบูเจ้าสาวแหลมพิ้งสันเดียบีเดนัดนี้มาเว่ยพงจีกูลากระโดบีตัวทอดตัวบีผู้ดูดอสุระจันนเทศสาระบอกเว่ยอันนี้จันนมาเลยตัวกูช่วยชงเนี่ยปงูบา ถ้าขาดยามาจะต้องอุลิตอุเนสานเอตัวบีสาชาเลยลูเลตัวเนรากูเกลูไม่โนมุบาร์เลยจะโน้ดีทุกละกาวลีตามาเพียงเงี้ยบีนาผู้ดูดอจีเยสเวไปเลยตัวตมีปงดูกาเจจีโกจีบีนาผู้ดูดอจีเจนเจมามาเนจะยาทุอเมียนยาบาซีบีจะโน้ตมีเลอิชิปูกาไม่ตีน้ำเลลูผู้ดูดอจีโกลอบาจีเดลูเปียวสุสุสเวมีดากูตุกูจ้าจะโน้ตเอาแม่มาเลยบีคนลูกบาขมียาลูเชียวไลปารอเลย